హాయ్ ఫ్రెండ్స్, హలో, వెల్కమ్ టు అవర్ ఛానల్. ఇదైతే మనకి సౌత్ సెంట్రల్ రైల్వే అనమాట. 4103 వేకెన్సీస్ కోసం అయితే మనకి ఈ అప్లికేషన్ ఆన్లైన్ ప్రాసెస్ అయితే మనకి 29th January 2023 అయితే అయిపోయిందనమాట. దానికి సంబంధించి కొంతమందికి అయితే ఈ ఎడిట్ లింక్ అయితే పంపించారు. ఇంకా కొంతమందికి అయితే కనుక ఈ రిజెక్ట్ అయిన వాళ్ళకైతే దానికి సంబంధించినటువంటి డీటెయిల్స్ అయితే పంపించడం జరిగింది. ఇదైతే కనుక సౌత్ సెంట్రల్ రైల్వే రిక్రూట్మెంట్ సెల్ నోటీస్ టు ద రిజెక్టెడ్ క్యాండిడేట్స్ హూ హ్యాడ్ అప్లైడ్ ఫర్ ఆన్లైన్ ACT అప్రెంటిస్షిప్ నోటిఫికేషన్ 2022 అనమాట. టోటల్గా మనకి 9467 మంది క్యాండిడేట్స్ అయితే కనుక రిజెక్ట్ అయ్యారనమాట. ఎందుకంటే కనుక వీళ్ళు ఈ SCR అంటే సౌత్ సెంట్రల్ రైల్వే పరిధిలో లేనటువంటి వాళ్ళుగా వీళ్ళైతే రిజెక్ట్ చేయడం జరిగింది. వీళ్ళు ఒక అడ్రస్ అక్కడ ఎంటర్ చేయటము, అలాగే వాళ్ళు ఎంక్లోజ్ చేసినటువంటి అడ్రస్ ప్రూఫ్కిను వాళ్ళు ఇచ్చినటువంటి అడ్రస్కి మ్యాచ్ కాకపోవటాన వాళ్ళని డిస్క్వాలిఫై చేసి అయితే అప్లికేషన్స్ని రిజెక్ట్ చేయడం జరిగింది. ఇక దానికి సంబంధించి ఎవరికన్నా కనుక ఈ అబ్జెక్షన్స్ ఉంటే కనుక ఈ alerts@onlineregister.org.inకి అలాగే ఇక్కడ ఫోన్ నెంబర్ అయితే ఇచ్చారు 917550028110. మనకి సోమవారం నుంచి శనివారం వరకు 9 to 6 PM వరకు అయితే వాళ్ళని కాంటాక్ట్ చేసి మనకి ఏదైనా అబ్జెక్షన్స్ ఉంటే కనుక మనం ప్రాపర్గా చేసినప్పటికీ కూడాను మనది ఏదైనా రిజెక్ట్ అయితే కనుక వాళ్ళని కాంటాక్ట్ అయితే చేసుకోవచ్చు. ఇంకా రిమైనింగ్ క్యాండిడేట్స్ ఎవరైతే ఉన్నారో వాళ్ళకైతే అప్లికేషన్ ఫామ్లో ఎటువంటి ఎడిటింగ్ ఆప్షన్ అయితే ఏదైతే ఉందో ఏదైనా మిస్టేక్స్ చేస్తుంటే కనుక పొరపాటున వాళ్ళకి ఎడిట్ ఆప్షన్ అయితే ఇచ్చారనమాట. మార్చుకునేదానికి వాళ్ళకి లింక్ అయితే వచ్చింది వాళ్ళ ఈమెయిల్కి. వాళ్ళకి 14 February 2023 నుంచి మనకి 19 February 2023 దాకా టైం అయితే ఇచ్చారు. 19th February సాయంకాలం 5 PM వరకు ఆ లింక్ మీద క్లిక్ చేసి ఏదైనా మోడిఫికేషన్స్ ఉంటే కనుక వాళ్ళు అయితే చేసుకోవచ్చు అనమాట. ఫ్రెండ్స్, ఇదైతే మనకి ఆఫ్ రిజెక్టెడ్ క్యాండిడేట్స్ అప్లైడ్ ఫర్ ఇంపార్టింగ్ ACT అప్రెంటిస్ ట్రైనింగ్ 2022-23 ఫర్ అడ్రస్ ప్రూఫ్ నాట్ మ్యాచింగ్. అడ్రస్ ప్రూఫ్ మ్యాచ్ కాకపోవటాన వీళ్ళని రిజెక్ట్ చేయటం అయితే జరిగింది. ఇక్కడ అప్లికేషన్ నెంబర్ ఇచ్చారు, మీ నేమ్ అయితే ఇక్కడ ఇచ్చారు, అలాగే ఇక్కడ డిస్ట్రిక్ట్ మీరు ఏ డిస్ట్రిక్ట్ మీరు సెలెక్ట్ చేసుకున్నారో అదైతే ఇచ్చారు. ఇంకా స్టేట్ మీరు ఏ స్టేట్ నుంచి అప్లై చేశారు, ఇంకా రెసిడెన్స్ స్టేట్ మీరు ఏ స్టేట్లో నివసిస్తున్నారు, ఇంకా మీరు ఏ స్టేట్కి అప్లై చేశారు. ఇదైతే కనుక దీంట్లో కనుక మీ నేమ్ ఉంటే కనుక ఎటువంటి అబ్జెక్షన్స్ ఏమన్నా ఉంటే వాళ్ళని కాంటాక్ట్ చేయొచ్చు. లేదు మీకు కనుక ఈ ఎడిట్ ఆప్షన్ కనుక లింక్ వస్తే దాని మీద క్లిక్ చేసి మీరు ఎడిట్ అయితే చేసుకోవచ్చు. ఫ్రెండ్స్, ఇదైతే ఈ PDF ఫైల్ని ఈ వీడియో కింద లింకులో అయితే ప్రొవైడ్ చేయడం జరిగింది. అది ఒకసారి చెక్ చేసుకోండి. మీరు మీ అప్లికేషన్ నెంబర్ మీద ఇలాగ Ctrl F అని ప్రెస్ చేస్తే మీకు ఇలాగ 010 అలాగా మీరు టైప్ చేసేసి ఆ నెంబర్ అక్కడికి వెళ్ళిపోతుంది. మీ దగ్గర అప్లికేషన్ నెంబర్ ఉంటే అది మీ అప్లికేషన్ నెంబర్ కానీ నేమ్ కానీ ఇక్కడ ఉంటే కనుక మీది రిజెక్ట్ అయిందని అర్థం అనమాట. మీకు అన్నీ ప్రాపర్గా చేసినా కూడా రిజెక్ట్ అయింది అనుకుంటే కనుక వీళ్ళని అయితే కాంటాక్ట్ చేయండి. ఇక్కడ ఈమెయిల్ ఐడిను ఈ ఫోన్ నెంబర్ ఇచ్చారు. మీకు ఏదన్నా వాళ్ళు హెల్ప్ చేసే అవకాశం అయితే ఉంటుంది. ఇది ఫ్రెండ్స్ మనకి RRC SCR సంబంధించి లేటెస్ట్ అప్డేట్.